네, 반갑습니다. 오늘은 열정의 장작 넣기 5일차. 네, 원래는 자기성장 뭐 4일차, 3일차 했었는데 이제 제목을 좀 바꾸려고 합니다. 열정의 장작을 집어넣자 해서 열정의 장작 집어넣기 5일차입니다. 오늘은 제목으로 먼저 말씀을 드리면은요. 어디선간 길은 열릴 것이다. 이렇게 제가 제목을 가져왔는데요. 이거는 제가 블로그에 적었던 제목으로 블로그에 적었던 글로 오늘은 영상을 만들어 봤습니다. 이게 어떤 내용이냐면요. 어제 한번 조금 살짝 스포를 했었긴 했는데 스코어가 안 나오는 것 같다. 점수가 안 나오는 것 같다. 뭔가 노력을 하는 것 같은데 점수가 안 나오고 스코어가 안 나오고 뭔가 노력을 하는 것 같은데 이거 실패한 건가? 이렇게 투데이가 안 나오거나 블로그를 예를 들면 투데이가 안 나오거나 인스타를 예를 들면 팔로우가 안 늘고 좋아요가 안 눌리거나 했을 때는 뭔가 내가 이거 하는 게 아닌가 라는 생각에 이거 실패구나. 왜냐면 사람들의 반응이 중요하고 사람들이 어떻게 이제 나한테 이제 그 댓글을 달아주거나 이런 것들에 대해서 제가 반응을 하다 보니까 이게 아무 반응이 없다라는 생각에 이건 실패인가라는 생각을 가진 적이 있었거든요. 그런데 저도 그런 생각을 얼핏 가지고 있었는데 제가 핑계고라는 영상을 좀 자주 봐요. 핑계고에서 이동희 배우가 나왔었는데 이동희 배우가 자기가 그 예전에 주연으로서 찍었던 영화들이 있었대요. 그런데 그게 잘 되진 않았대요. 잘 되진 않아서 이동희 배우가 내가 사람들이 반응이 이런 게 아무것도 없다 보니까 나 영화 하는 게 아닌가 좀 실패라고 생각하고 그래 그냥 일단은 꾸준히 한번 해보자라고 꾸준히 하고 있었는데 어느 날 유명한 영화 감독이 자기 영화에 나올 수 있냐고 캐스팅을 제의를 했대요. 근데 그 캐스팅 제의 했는데 그분한테 저 영화 어떤 걸 보고 저를 캐스팅해 줬냐라고 했는데 그분이 이제 얘기했던 게 이동희 배우가 아까 얘기했던 사람들이 반응이 없었던 영화를 그 감독님께서 유명한 감독님께서 그걸 보고 그 캐스팅을 했다고 하네요. 그래서 그때 이동희 같은 거는 실패라고 생각했던 게 실패가 아닐 수도 있구나. 그렇게 얘기를 하더라고요. 그런 식으로 얘기를 했었고 거기다가 이제 거기 핑계고에서 나오는 유재석 님이 얘기했던 게 뭐냐면은 이게 하다 보면 안 되면 힘들고 마음 아프고 그 슬프다. 근데 이게 또 하다 보면은 어디선가 또 길은 열릴 것이다. 라는 얘기를 하더라고요. 그래서 제가 진짜 핑계고를 보면서 내가 안 그래도 요즘 블로그를 하고 인스타 하고 하는 것들이 이제 스코어도 안 나오고 점수도 잘 안 나와서 이게 맞나? 라는 생각을 조금 가졌었어요. 그랬는데 이거를 보고 그래 어디선가 길은 열릴 수도 있는 거라 라는 생각에 일단은 꾸준히 한번 해보려고 합니다. 사실은 어떻게 보면은 영상 찍은 거 5일차밖에 안 됐고요. 블로그는 뭐 꾸준히 했다 쳐도 한 50일에서 60일 정도 했으니까 사실은 길게 보면 그러니까 길게 했다 할 수도 있지만 사실은 크게 보면은 인생 중에서 크게 보면 짧아요. 그렇게 길게 한 건 아니기 때문에 꾸준히 더 하다 보면은 지금은 반응이 없을 수도 있지만 언젠가는 빛을 발할 날이 올 거라 생각하고요. 제가 지금 이렇게 블로그 작성이라든지 지금 저 영상 제작하는 것이 의미 없는 시간은 아니라고 생각이 들거든요. 그래서 저는 이렇게 오늘 또 영상이랑 오늘 또 영상을 끝나고 블로그 작성을 할 계획입니다. 그리고 원래 주어진 일이 있으니까 그 일도 최선을 다하는 삶을 살아가도록 하겠습니다. 그리고 제가 이 영상을 시작할 수 있게 해주신 고명한 작가님께 너무 감사함을 느끼고 있습니다. 왜냐면은 고명한 작가님께서 그냥 해보라고 이것도 똑같은 얘기였었어요. 그냥 해보라고 그러다 보면은 언젠가는 나의 길에 필요한 요소가 될 거다. 이렇게 길 가고 있다가 갑자기 영상 찍는 게 잘못된 게 아니다. 어떻게 보다면 또 나의 인생에 도움이 되는 그런 시간이 될 것이라고 얘기를 했었거든요. 그래서 고명한 작가님께 항상 감사함을 느끼고 있습니다. 자, 오늘은 영상 여기까지 하고요. 어디선가 길은 열릴 것이니까 지금부터 하고 있는 거 너무 비교하지도 말고 저기 투데이 아니면 인스타 아무것도 아무 반응이 없다고 너무 걱정하지 마시고 하다 보면 내가 발전이 되고 내가 성장하고 내 마음이 넓어지고 따뜻해지고 풍성해지다 보면은 자연스럽게
이후에 좋은 것들은 다 따라온다라고 믿으시면 될 것 같습니다. 저도 그렇게 믿고 오늘 하루를 살아가겠습니다. 오늘 또 자기 긍정 학원으로 마무리하겠습니다. 나는 감사하다. 나는 오늘 건강하다. 나는 여유 있는 삶을 산다. 나는 어떠한 문제가 있어도 해결할 힘이 있다. 나는 항상 승리한다. 나는 항상 기쁨이 넘친다. 나는 감사함이 넘친다. 나는 사랑이 넘친다. 그 사랑을 전한다. 오늘 또 승리하는 하루를 살길 바라며 각자의 자리에서 최선을 다하는 언제? 지금 바로 Do it now! 내일 뵙겠습니다. 안녕.